พี่น้อง โอ้ย ข้อยไปเห็นคลิปของทหารผู้นี้ ข้อยแล้วสิไห้ ข้อยซาบซึ้งในคุณงามความดีในการเป็นผู้เสียสละของลาว พี่น้องเอ๋ย โอ้ย ข้อยสิให้จุมเจ้าฟัง วันนี้วันที่ 8 ธันวาครับ จริงๆ ผมก็คิดถึงครอบครัวนะครับ อยากกลับจะไปเดินงานทุ่ง อยากพาปกป้องไปเที่ยว อยากพาปกอ้วนไปวิ่งเล่น อยากพาปากษาไปวิ่งเล่น อยากพาครอบครัวไปกินข้าว แต่ตอนนี้ผมอยู่ที่ชายแดนครับ กำลังทำหน้าที่ เพื่ออะไรสักอย่างบางอย่าง ผมอยากให้มันจบโดยเร็วครับ แต่ก่อนที่มันจะจบ ผมอยากให้จบแบบจบจริงๆ ครับ ไม่อยากให้มันยืดเยื้ออีกแล้ว เพราะฉะนั้นรอบนี้เอาให้จบนะครับ เอาให้จบ พวกผมยังอยู่ตรงนี้ครับ สู้อยู่เสมอนะครับ ขอให้มันจบครับ สงสารชาวบ้านที่ต้องอพยพบ่อยๆ ครับ สงสารครอบครัวที่ต้องคอยเป็นห่วงทุกครั้งที่มีการรบครับ แล้วก็สงสารตัวเองด้วยครับ ที่ต้องมาทนกับอะไรแบบนี้ครับ ก็กลับไปใช้ชีวิตกันครับ สู้ๆ ครับ จบโดยเร็วครับ เป็นกำลังใจแล้วก็ โอ้ย มาตาลิโตนแท้น้อ คำแพงอีพ่อข้อยเอ๋ย เป็นทหาร ใช้ชื่อเฟซชื่อเพจว่าบันทึกการเดินทางของหมอลาบ พะนะว่านั่นน่ะ มาอยู่นี่ก็อยากให้มันเสร็จๆ อยากให้มันจบๆ ไป เป็นห่วงประชาชน บ่อยากให้ประชาชนใช้ชีวิตอย่างลำบากเนาะ จักว่าสิจบเมื่อใด สงครามก็ได้ อยากให้มันจบๆ ในรอบนี้ พะนะว่านั่นน่ะ เป็นห่วงเจ้าของพร้อม เป็นห่วงครอบครัวพร้อม ครอบครัวก็เป็นห่วงเฮาพร้อม จักว่าเฮาสิอยู่จั่งใดกินจั่งใด อยากกลับไปกินข้าวกับครอบครัว อยากกลับไปพาครอบครัวผู้นั้นผู้นี้ไปย่างเล่น พะนะว่า โอ้ย เสียสละชีวิต เสียสละร่างกาย พี่น้องเอ๋ย มาปกปักรักษาประชาชนชาวไทย รักษาประเทศชาติให้ปลอดภัย ปลอดภัยเด้อ อีพ่อข้อยเอ๋ย ผมก็อยากให้มันจบๆ อยากให้มันจบในรอบนี้ ว่าซั่นว่านั่น แม่นอยู่ดอกพี่น้องเอ๋ย ลางคนก็อยากให้เป็นจั่งซั้น บ่แม่นว่ารบกันลำลีลำไร บ่เลิกบ่แล้วจักเทื่อ เขมรก็ได้ สิเซาก็บ่เซา สิเฮ็ดให้มันขาดก็บ่เฮ็ดให้มันขาด โอ้ยเนาะเฮ้ย ยากยุ่งนำฮ้าย จักมันสิไปตายทางใดก็บ่ไปบุ เขมรนี่ก็ได้ คันแม่นแล้วๆ อีหลีเด้อพี่น้อง ข้อยอยากให้ปักหลักโฉนดมันชัดเจน เฮ็ดกำแพงหนาๆ สูงๆ ให้มันชัดเจน บ่ต้องแนมหน้าไปหามัน ประเทศเขมรนั่นน่ะ ผีบ่ท่องคนบ่เที่ยว อย่าไปหาเที่ยวหามัน ผีบ่เขาเผาเงาบ่เหยียบ อย่าไปเว้าหามัน พี่น้องเอ๋ย ซังหลายเนาะ เศรษฐกิจอิหยังพังเบิด นี่ชายแดนเขมรนั่นน่ะ จังหวัดสุรินทร์ จังหวัดศรีสะเกษ หลายอำเภอ ปานโคก ผีปลาหลอก การค้า การขาย การทำงานอะไร หายไปเบิด พี่น้องเอ๋ย จบไปเบิด เนื่องจากว่าเขาย้านสงคราม เขาก็หนีแตกไปเบิดเนาะเฮ้ย ไปอยู่ศูนย์อพยพพะเยบ ไปอยู่นำญาติพี่น้องทางอื่นทางอื่น ปัญหาเนื่องจากว่าสงครามนี่แหล้ว เราก็เลยอยากให้มันจบๆ อยากให้มันจบรอบนี้ พะนะว่าสู้ๆ เด้อ ว่าซั่น บอกทั้งพี่น้อง บอกทั้งเจ้าของ เจ้าล่ะบักหล่าเอ๋ย สู้ๆ เด้อ คำแพงอีพ่อข้อยเอ๋ย สาธุ คุณพระพุทธให้มาบังหลัง คุณธัมมังให้มาบังหน้า สังฆาเจ้าปกกระหม่อมแน่เด้อ คุณพระพุทธผู้เพิ่นอยู่หอคำ คุณพระธรรมผู้เพิ่นอยู่หอแก้ว พระสงฆ์ยกแล้วย่อไว้ใส่หัว เทพบุตรชั้นห้า เทวดาชั้นสี่ แม่ธรณีนาคน้ำนางน้อยเมขลา แม่ธรณีผู้ค้ำน้ำให้ลูกกิน ผู้ค้ำดินให้ลูกอยู่ เจ้าปู่เจ้าย่า เจ้าภูเจ้าผา เจ้านาเจ้าไฮ่ มเหสักหลักบ้าน ภูมิสถานเจ้าที่ ผู้เจ้าถิ่นผู้อยู่นาน เจ้าฐานผู้อยู่นี่ ให้มาซี้ส่องแยงแน่เด้อ เทวบุตรผู้อยู่เมียงฟ้า เทวดาผู้เพิ่นอยู่เมียงหมอก แถนกกแต่บ่เฮา แถนเฒ่าแต่บ่ฮ้าน ลูกมาว่านหลานมาเอิ้น เชิญเจ้ามาปกปักรักษาทหารไทย ให้มั่นยืน มั่นยืน ให้กล้าเก่งสู่ผู้สู่คนเด้อ อย่าได้พบอันหัน อย่าได้พานอันฮ้าย ให้ปลอดภัยสู่ผู้สู่คนเด้อ ให้มากกมาบังมากั้งมาเหลี่ยมทหารไทยผู้ข้าแน่ท่อน ไทยผู้ข้าบ่ได้ต้องการไปรุกรานผู้ใด ต้องการรักษาอาณาเขตประเทศไทยซื่อๆ ต้องการรักษาประชาชนคนไทยให้ปลอดภัยซื่อๆ ได้โผดได้ผายแน่ท่อน อันญาติทั้งหลายเอ๋ย ให้ทหารปลอดภัยสู่ผู้สู่คน ให้มันจบรอบนี้คือตัวว่าล่ะ คำแพงอีพ่อ อย่าให้มันดีดักดีเดีย อย่าให้มันลำไรไปโดนซุมเขมรนี่นะ มันจบๆ ไปซะ เป็นกำลังใจให้เด้อ สู้ๆ คำแพงอีพ่อ รักษาร่างกาย รักษาชีวิต กลับมาหาอยู่กับครอบครัวเด้อ เป็นกำลังใจให้ สาธุ มั่นยืน มั่นยืน อีพ่อกูเอ้ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ